안녕하세요. 미미 다육맘입니다. 반갑습니다. 네, 시간이 5시 반입니다. 정확하게 5시 31분이네요. 일몰이 지나갔습니다. 네, 요즘에 한 이틀 바쁜 관계로 아침에 새벽에 나가서 또 저녁에 이 시간에 들어오게 되니까 이렇게 네, 옥상 다육이 소식을 전해 보려고 하는데요. 이 깜깜한 밤이 금방 돼버립니다. 와, 또 오늘 하루도 굉장히 바쁘게 일상을 보냈는데, 와, 어제는 정말 네, 놀라웠습니다. 영상을 찍고 조금 내려가서 한 30분 정도 있으니까 저희 지역에 우박이 내렸어요. 우박이 처음에 내리면서 그 다음에 비가 네 비가 막 오면서 짧은 시간 안에 바람까지 불면서 금방 또 그쳤어요. 그래서 제가 그 옥상 다육 깜깜할 때 영상을 찍어서 올렸는데, 와, 그거 지나고 나서 바로 우박이 떨어지니까, 와, 큰일 날 뻔했다 하는 생각이 들었습니다. 아, 그래, 덕분에 또 이 아이들은, 네, 약간의, 비를 또 맞은 셈이죠. 그래서 제가 또 물도 그 전날에 또 챙겨줬잖아요. 조금씩 소량이지만. 저렇게, 물도 챙겨주고, 또 그 비도 맞췄습니다. 근데 또 되게 날씨가 따라주죠, 지금. 푸근한 네, 봄 날씨 같은 날씨를 보여주고 있고요. 그래도 이제 아침 약간 바람이 불 때마다 그치면은 푸근한데요. 온도상으로는 바람이 불면 춥다. 네, 그 생각을 하면서 하루 일과를 또 네, 일을 보고 있습니다. 와, 이렇게 또 그 사이에 벌써 껌껌해졌네요. 보이는 거는 색감 밝은 아이, 요런 매직젠 골드 같은 아이들은 눈에 훅 들어오는데요. 이게 화면에 잘 안 보입니다, 이제. 와, 우와, 큰일 날 뻔했네. 와, 우와, 제가 일 보고 바로 오길 잘했나봐요. 이 바람에 키가 있으니까, 바람에 여기서 휘몰아치면서 이 아이가 낙상할 뻔 했는데, 이 연봉이 워낙 강하게 버텨주는 아이가 되다 보니까요. 이 아이가 안 넘어지고 그냥 저렇게 있었습니다. 와, 요거 지금, 오늘 바람이 지금은 안 불지만요. 나중을 위해서 요거를 내려놓고 가야 될까 봐요. 야, 어제 그 비로 너무 상큼하고 예쁘네요. 윤기가 있죠. 확실히 꽃피는 염자. 꽃이 언제 필지는 모르겠는데요. 굉장히 네, 윤기가 있으면서 건강미가 같이 나오고 있습니다. 이게 옥상에서 금방 좋아지니까 요런 아이들 네, 키워볼 만하죠. 무조건 네, 착한 순댕이 순댕이가 너무너무 네, 좋습니다. 요 아이가 핑크 여왕이 조금씩 살아나는지 계속 보게 됩니다. 여기는 괜찮고 이쪽에 생장점 부분은 다 괜찮은데요. 제가 보니까 요 부분이 지금 최고 심하면서 또 요 아이도 생장점이 지금 살아났네요. 이제 보니까 요 생장점이 살아나면 겉입장은 하엽이 지고 나면요 다시 네 또 입장을 내어주면 금방 회복을 하겠습니다. 올겨울에는 또 관리를 비닐 가림하고 나면은 관리를 잘 하면 되겠죠. 마우나 로즈란 아이, 여기 아마 낮에 보면은 굉장히 표가 많이 날 것 같은데요. 지금 밤이라서 물 먹고 이 통통한 얼굴이 아마 표가 좀 많이 안 나는 것 같아요. 제가 보니까. 와, 요 아이가 어제 그 다빈치 코드가 돌덩이였는데 지금도 돌덩이네요. 와, 요렇게 아직 빗물이 맺혀 있습니다. 그 우박이 내리고 그다음 빗물이 우수수 떨어지는데 그 얼굴을 맞고 얼굴이 와, 이렇게 조금씩 더 다져지면서 얼굴형이 짤막한 입장 길이가 조금 길어지면 요 다빈치 코드는 사실 예뻐요. 예쁘네요, 정말. 그리고 요 아이가 네 레몬노즈 녹금. 이제 정말 요 아이도 돌덩이고. 와, 여기는 네 미니벨이 색감이 정말 예쁩니다. 그리고 이쪽에는요, 하트 딜라이트가 약간의 네 수분기가 흡수가 되었는지 모르겠습니다. 습도가. 이 아이가 네 분갈이를 제가 해줬잖아요. 세린이 다육에서 데리고 온 아이. 네, 여기는 온돌라타. 와, 요 밑에 아이 러우가 색감 보세요. 정말 진하네요. 우와, 너무 예쁜데요.
밑에 아이, 네, 이 생얼이 가깝다 보니까 이제 색감이 빨갛게, 요 아이가 훨씬 많이, 네, 비슷하지만 많이 올라오고 있습니다. 네, 링구아스, 여기 밑에 아이가 얼굴이 훨씬 예뻐요. 그리고 꽃대목은 밤에 잘 안 보여서 이 아이가 실크베일인데요. 밤에 약간 좀 그렇죠. 저렇게 살펴보고 이제 이쪽으로 한번 볼게요. 이 아이가 네 아레나스, 어제 우박을 맞았을 텐데 마사는 네 아주 깨끗합니다. 오늘 종일 네 조금 마른 그 마사가 말란 것 같아요. 얼굴에는 물보석까지 맺혀 있는 걸 봤는데 여기는 완전 네 말라 있습니다. 블루엘프, 그리고 요 아이는 네 라울입니다. 라울. 아, 라울도 돌덩이가 되었네요. 그리고 요 아이는 망고스틴이라는 아이 새로 분갈이 해줬는데요. 우와, 요 아이도 뿌리 활착을 잘 한 것 같아요. 망고스틴. 네, 염자 덕양 갈매기 꽃대 물고 있는 아이. 그 약간의 네 물을 주고 나니까 이렇게 윤기가 반짝반짝합니다. 확실히 날씨가 조금만 네 약간만 냉이 안 입을 정도로만 따뜻하면 다육이가 정말 건강한 모습이에요. 이렇게 네 약간의 물과 물보석도 이렇게 염작과 아이들은 수분이 들어가면 이렇게 윤기가 반질반질하게 흐릅니다. 표가 많이 나죠. 아유 예쁘네요. 아, 쪼꼬미 아이들 여기 창 아이들도 잠깐 보고 갈까요? 또 그래도 어느 정도로 바뀌었나? 야, 네 원종 에보니 짜장 라인, 그리고 머큐리, 네 라자가 변이금. 요 아이도 돌덩이네요. 만져보니까 우와. 그리고 요거는 네 러블리 로즈죠. 러블리 로즈인데 네 요렇게 요 아이는 왕 얼큰이 해리 왓슨 닮아가고 있습니다. 요 아이도 약간 색감이 그 색감이 나와요. 핑크 색감이 약간 나오는 것 같아요. 지금 보니까 밤에 봐서 그런가. 네 로즈 킹금. 와, 이 아이는 빗물 먹고 엄청 건강하게 보이네요. 야, 네, 이 아이는 스텔라. 뒤에 입장이 어마어마하게 붉은색을 내고 있습니다. 야, 날씨가 너무 푸근해요, 정말. 이게 춥다라는 느낌이 전혀 없고요. 또 오늘은 이렇게 바람 한 점 없이 아주 네 푸근합니다. 제가 옷을 그렇게 두껍게 입진 않았어요. 얇게 한 개 입고 왔는데 옷에 보니 정말 네 춥다라는 생각이 전혀 안 들어요. 지금 12월 네 7일이죠. 7일. 야, 여기는 네 블랙 머스탱, 그리고 블랙킹입니다. 여기 미인 종류 아이들이 밤에 보니까 통통하니 굉장히 예쁜데요. 와, 월미인이란 아이, 네, 그리고 그라시아, 홍미인, 새 아이가 미인 종류 중에 여기 나란히 있습니다. 근데 그라시아 색감이 제일 예쁜 것 같아요. 이렇게 보니까 색감은 예쁘고 얼굴 수령은 네, 뭐 홍미인, 월미인 다 네, 통통하고 예쁩니다. 그리고 길바가 색감이 깨순이 되어 있는데요. 원종 엘자베스가 생각이 날 정도로 약간 물이 들었죠. 굉장히 길바가 요 키워보면 매력적인 아이인 것 같아요. 제가 키워보니까 다른 어떤 아이들에 비해서 키워보면 약간 이렇게 볼매, 화면에는 안 담아지면서 이 볼매인 아이들이 있어요. 이 실물로 봤었을 때, 아, 요 아이가 매력적인 아이 얼굴을 하고 있네 하고, 네, 그런 아이들이 있습니다. 네, 크게 변화가 없고, 창 아이들도 네, 잘, 네, 이게 소량에 물이 되다 보니까 그랬던 것 같아요. 소량에, 아유, 리무네스도 아주, 네, 돌덩이입니다. 자, 이렇게 거진 다, 네, 한 바퀴 둘러봤는데, 아, 여기 버클리, 머니 메이커가 요 아이도 색감이 아주 진하게 나오네요. 와, 밤에 요 보는 청옥은요, 요렇게, 요 생장점 얼굴이
하얀 빛감으로 물이 들어가는 아이 금옥이잖아요. 청옥은 요런 빛감이 없는데 금옥은 요래요. 그래서 여기 약간 요렇게 요쪽에 있다가 여기 요 아이 보면 밑에 얼굴이 하얗게 변해 있어서 굉장히 매력적으로 보입니다. 이게 밤에는 또 잘 안 보이고요. 실물로 보게 되니까 밤에 요 아이가 굉장히 눈에 훅 들어오네요. 그리고 아유 박하장 저희 집에 약간 찌질이 몬순인데요. 색감 변화는 조금 이렇게 있습니다. 얼굴이 예쁘면 상당히 예쁘게 보일 텐데 지금은 조금 엉망이에요. 네, 지금은 머니 메이커 금이 미니멜 금이 너무 예쁩니다. 제 눈에 굉장히 네, 분갈이 해주고 나서 굉장히 마음에 들어요. 최근에 화분하고도 괜찮고 수영도 괜찮고. 야, 요 아이 야곱새니 그럼 너무 예쁠 텐데 실제로 보면 우와 지금 네 절정미가 나오는데요 보니까. 근데 지금 밤이라서 조금 그렇죠. 와, 그리고 요 아이 네 티백 장미, 야 이게 성장 속도가 정말 느리네요. 그 쪼꼬미 아이가 요렇게 요 정도 성장하고 그러면 얼마나 더 성장을 해야 요 아이가 펼칠까요? 펼치니까 정말로 예쁘던데 기대를 해보다가 약간 지쳐가고 있습니다. 티백 장미 너무 오랫동안 안 피워주길래 네 멀로가 여기 얼굴이 무거워서 못 들겠네요. 여기 앞에 쌩얼이 멋지게 있습니다. 수영을 이제 본 건가 아니면 제가 잊어버린 건가. 아 여기도 있네요. 여기도 쌩얼이 양쪽으로 이렇게 있고 위에는 칠하엽김으로 되어 있고 그렇습니다. 아 이게 수영이 네 멋있네요. 이제 보니까 얼굴이 통통하고요. 정말 돌덩이에요. 이야 백분이 내 손에 안 닿을 정도로 완전 네 땡글땡글합니다. 네 이렇게 밤에 보니까요 이 매지슨 골드가 제일 눈에 들어오네요. 와 오늘 정말 매지슨 골드하고 머니 메이크업 물 잘 들은 아이들이 색감이 훅 들어서 표가 금방 납니다. 아 네 요렇게 한번 여기 아이 네 스피나, 와 스피나 색감 정말 예쁘다. 지금 이 아이가 레티지하고 똑같이 색감이 나오니까 너무 예뻐요. 여기도 샤를로즈. 내일은 네 꼭 옥상에 낮에 올라와 봐서 네 꼭 봐야 될 것 같습니다. 저도 낮에 못 봤기 때문에 기대가 엄청 되네요. 뭐 큰 기대라기보다는 일상에서 요 아이들이 바뀌어가는 모습, 색감과 아니면 수영 네, 이런 걸 또 보게 되니까 어머나 이게 뭐야? 이야 이걸 제가 이제 봤어요. 이게 어떻게 하다가 이렇게 됐지? 아 이게 이게 바람이 무너졌구나. 이게 어머머 이게 왜 제 눈에 안 보였을까요? 야 손봐야 되네요. 아 이게 선스타가 무너져서 바람이 어제 엄청나게 불었나 봅니다. 이게 안 보였어요. 제가 어두워서 밤에 이 선스타가 넘어지고 이 버클리 요 아이가 넘어지면서 여기 수연을 건드렸는데 제가 네, 못 올라오니까 2층에 할아버님 요까지만 해놓으셨나 봐요. 와 이게 사고 쳤네. 이게 와 이게 얼마 만에 사고예요 이게. 바람이 불어서 이렇게 세상에 이거를 네 이렇게 수연이요 목대가 어마무시하게 부러졌습니다. 아 정말 이게 길냥이가 그랬는지 도대체 여기 바람이 불면서 엎어지면서 버클리를 건드리고 만나봅니다. 이제 보니까 여기 옆에서 건드리고 그렇게 된 것 같아요. 여기 순서가 차차차차 맞아 떨어지네요. 바람이 어제 너무 많이 불었는데 제가 옥상에 네, 못 올라왔습니다. 이게 지금 여기 파스텔 아이 목대 부러지면서 요것도 어디 날아갔나 봐요. 날아가고 요게 지금 마사가 있고 이거 수습해야 됩니다.
이게 한 바퀴 이렇게 쓱 훑어볼 때까지 여기를 빠뜨린 거예요. 들어오자마자 입구인데, 아, 이 두 아이를 밑으로 내려놔야 될 것 같습니다. 바람이 많이 부니까 확실히 위험하네요. 꽃피는 염자도 그렇고, 목대에 있는 아이들, 조금 네, 길이가 있는 아이들, 롱분이죠. 롱분 있는 아이들 바람이 많이 부니까 확실히 옥상은, 바람이 정말 무섭습니다. 이제 보니까. 아, 네, 요거 저거 수연 이제 좀 제법 예뻐져 가고 있는데, 아, 저것도 수습해야 되네요. 가지가 다 부러지면은, 아, 정말, 여름 내내 저렇게 개체 분해가 많이 된 아이들 많다 보니까 수영까지도 또 멀쩡한 수영까지도 개체 분해가 되네요. 아, 아무튼 지금은 약간 지금 금방 막 봤기 때문에 요거 영상 마치고 수습을 해주는 걸로 할게요. 아, 이게 웬일이래요, 정말. 요 아이가 결론은 그죠. 요 아이가 넘어지면서 요 앞에 네, 넘어지고 요 건드리고 요까지 넘어졌는데 이제 요거는 2층에 할아버님께서 오셔가지고 요걸 보시고 요거 화분만 세워놓으신 것 같아요. 아, 그래도 감사하죠. 아이고, 바람이 어제 제법 많이 네 분다 그랬더니 정말 바람이 많이 불었네요. 아, 저 두 아이는 위험하니까 네, 키가 좀 있는 아이들은 밑에 쪽으로 내리는 걸로 해야겠습니다. 이제 보니까. 와, 네. 지금 막 봐서 얼른 네, 수습하고 또 내일 뵙겠습니다. 아유, 네. 시청해 주셔서 감사드립니다. 깜놀했네요. 안녕히 계세요. 네, 사랑합니다.